คนอยู่เทิงเฮือนบ่น้อ ห้วย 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 มันแม่นเสียงผู้ใด หรือแม่นเสียงขี้ขโมย ซะมาฮ้องโอ้ยโอ้ยมาตั้งแต่ไกลแท้ โอ้ย มาสั่งว่าขี้ขโมยแท้น้อ ขาน้อย ขี้ขโมยจังใด จังสิมีเสียงปี่เสียงแคนเสียงซอ ได้ยินว่าทางพี้ปลูกเฮือนใหม่ใส่หญ้าเต็ม ลูกชายข่อยอยากได้มา อยากได้มีเฮือน จึงมามีเฮือน จังได้มาเล่า จังได้มาบอกเตือนซั้นดอก โอ้ย ว่าสิเว้าง่ายแต่พ่อใหญ่พราหมณ์ เฮือนข่อยนี่สร้างมาหลายปี เบิดหลายหมื่นหลายแสนหลายล้านอยู่ในนี่ เจ้าสิมาอยู่ฟรีๆ หรือเจ้าสิมาเซา เซาก็บ่เซา ขาน้อย ก็บ่ได้มาอยู่ฟรี แต่ว่าหาบของดีทั้งหารทั้งหาบ ว่าสิมาค้ำมาคูณ มาเฮ็ดให้เพิ่นมูน ให้เพิ่นเฮ็ดให้เพิ่นมั่งมีค้ำคูณไปกว่าเก่าซั้นดอกว่า โอ้ เว้าจังเว้านี่สิมาค้ำมาคูณเฮ็ดจังไดน้อ จังได้พากันมาวนเวียนล้อมหาบกระดอนค้อนกระตา ขนของมามืดฟ้านี่มาแท้ตั้งแต่สาย โอ้ ถามว่าหม่องไปหม่องมาว่าติ ขาน้อย แม่น ฝูงขาน้อยนี่ก็มาแต่พุ้นแหละ เมือบ้านเมืองบ้านคำพอง บ้านเมืองอุดมสมบูรณ์ตั้งแต่เก่าพุ้นละ หม่องข้าวบ่ได้หาปลาบ่ได้ซื้อ มื้อนี้ได้ยินว่าพระเจ้าก่อแผ่นดิน พระอินทร์ก่อแผ่นน้ำ นางน้อยเมขลา ก็แล้วมาทางพี้ซั้นดอกผู้ข้า โอ้ เว้าอยู่นี่สิมาค้ำมาคูณ แม่นล่ะ เอา ก่อนสิขึ้นสู่บ้านเฮือนใหญ่หลังงาม ข้อยสิถามข่าวควรส่วนจามาเดี๋ยวนี้ ถามคัมภีร์ในนี่ให้เจ้าไขคำบอก ให้เจ้าบอกชื่อบ้านเฮือนนี้ชื่อหยัง ทั้งเจ้าดังปังเจ้าต่อ ทั้งป่องลอและทวนลม ทั้งเสากลมและเสากลาง ทั้งประตูหน้าต่าง มีชื่อว่าจังไดแท้ คันเจ้าไขบ่ได้ ไขคำพูดดูของ คันเจ้าไขบ่ได้ บอกบ่ได้ ให้คืนบ้านเก่าหลังซะ ซะเด้อ ไป พากันหนีซะไป โอ้ย สิว่าได้เมือซะบ่เฮา มาจากไกลกะเดินทางมาหลายเส้น เห็นมาทั้งหลายโยชน์อยู่เด้ ขาน้อย เดินมาฮอดพี้ก็สิบ่ลืมได้บ่ล่ะ ชื่อเฮือนก็ได้เนาะ เอาลองไล่เบิ่ง สิถูกสิต้องบ่ คันสิเว้าจังเว้า คันสิส่อจังถามเนาะ คันสิถามหาคำควรประมวลมาเดี๋ยวนี้ จังสิไขจำจี้แถลงการบอกกล่าวเด้อ บัดนี้ว่าไปจังใดค่อยฟังเด้อ ผู้เจ้าของเฮือนเก่าก็ได้ เอา เชิญเบิ่ง ต้นที่หนึ่งชื่อว่าพิพัฒน์พงษ์นางงาม ต้นที่สองชื่อว่านางเมียงทม ต้นที่สามชื่อว่าส้มพระนคร ต้นที่สี่นี่ชื่อว่าท้าวขวัญเมือง ต้นที่ห้านี่ชื่อว่าขุนประคัง ต้นที่หกชื่อว่าเฮือนพระราหุล เสาต้นที่เจ็ดชื่อว่าบังโพยไพร เสาต้นที่แปดชื่อว่าชัยมงคล เสาต้นที่เก้าชื่อว่าตั้งใจต่อ ไม้ป่องลอชื่อว่าท้าวคำไหล บันไดทั้งหน้านี่ชื่อว่านางคำแก้ว ขานตรงชื่อว่าท้าวองอาจ แผ่นกาบชื่อว่าท้าวบุญเย็น ไม้เส้นชื่อว่าท้าวสัตย์ซื่อ เสายัวคือชื่อว่าท้าวอรไมย อกไก่ชื่อว่าท้าวบุญเฮียง เคียงไฟชื่อว่าท้าวบุญโฮม ปั้นลมชื่อว่านางถมเทา ประตูทางเข้านี่ชื่อว่าลมทอเข้า คุมาเข้าชื่อว่านางบุญหนา หลังคาชื่อว่าท้าวปกป้อง ยกขึ้นแล้วก็งามดีอ่องตอง ยกขึ้นแล้วก็อยู่ซุ่มจินเย็น นอนกลางเว็นโรคภัยก็บ่มาบังเบียด ยามกลางคืนก็นอนกลางคืนก็ฝันดีมีโชค นี่ล่ะเพิ่นว่าเฮือนพญาแถน เฮือนพญาอินทร์ตกแต่งตั๊ว เฮือนพญาอินทร์เพิ่นแบ่งมาให้ อยู่ขึ้นอยู่แล้วก็อยู่ซุ่มจินเย็น เงินก็เต็ม ข้าวก็เต็มเล้า เงินก็เต็มถุงตั๊ว เลี้ยงลูกเต้า มีแต่ฮักแต่มี มาอยู่นี่ นี่ล่ะเพิ่นว่าเฮือนเศรษฐี เฮือนเศรษฐี เฮือนคำเก้าปุ่ม เฮือนอยู่ซุ่มจินเย็นตั๊วนี่ บุญต้องลงของเจ้าจังมี บุญต้องลงของเจ้าจังน้อ บุญหลายจังค่อยพ้อ บุญน้อยบ่ค่อยเห็นแล้ว ข้าน้อยเฮือนหลังนี้แม่ โอ้ย ข้อยขอโทษขอโพยหลายๆ เด้อ ที่ข้อยขึ้นเสียงแข็งกล่าววาจาต้าน แม่นพากันมานี่ แม่นได้หยังมานำแหน่ หรือหากมาแวะเล่นแนวใดแม่นบ่มี ว้าย ขนมามืดฟ้ามัวดินพุ้นล่ะ ข้าน้อย มาแต่ทางร้อยเอ็ดพุ้นล่ะเนาะ โอ้ เอาเบิ่งเด้อ สิถามแม่นได้หยังมาแหน่ กุบส่องฟ้า ผ้าส่องดาวได้มาบ่ กุบส่องฟ้า ผ้าส่องดาวนี่ก็ได้มานำ ข้าน้อย แนวอยู่แนวกิน สิ้นเสิกเอิกลาย น้ำมันสุรานี่ได้มาบ่ แนวอยู่แนวกิน สิ้นเสิกเอิกลาย น้ำมันสุรานี่ก็หาบแหนแถวแนวมาแล้ว ข้าน้อย ทาสีทาสาช้างม้าข้าใช้นี่ได้มาบ่ ทาสีทาสาช้างม้าข้าใช้นี่ก็ได้มานำล่ะ ข้าน้อย อันพระพุทธพระธรรมพระสงฆ์นี่ได้พากันได้เอามานำบ่ พระพุทธพระธรรมพระสงฆ์นี่ก็นำมาคือกันล่ะ ข้าน้อย ให้ถามอีกแนวหนึ่งแหน่บาด ถามโลดกะบาด โรคภัยไข้เจ็บ หนี้สินเงินตรา ความตาย ความทุกข์ความยากนี่ได้พากันเอามาบ่ เอามานำบ่ อ้าว คันบ่ได้เอามา คันสิมาค้ำมาคูณ มาอยู่ซุ่มกินเย็น มาฮั่งมามีอีหลี แล้วก็เซิญขึ้นเฮือนผู้ข้าซะตั๊ว ช่ล่ะ เจ้าของเฮียน เอามา ใช่ล่ะ มันเป็นหยัง เอาพระพุทธรูปมา บ่ถือคาถาหั่นล่ะมา ถือพระพุทธรูปมา เอาพี่มา หันหน้าเข้าไป หญิงอยู่ซ้าย ชายอยู่ขวา ขอกระตาเมียเฮียนเลย แล้วล่ะ แล้วพิธีแล้ว ขอกระตาเด้อ อ่ะ ว่านะโมสามจบก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าตามเด้อ ทั้งหมดก็ว่าตาม ฤกษ์ตายามดี โอ้ บ่แม่น อิติปิโส ภะคะวา ฤกษ์ตายามดี อันนี้วันนี้หยัง พุธ พระพุทธชัยศรี มโหระฤกษ์ ถืกหน่วยชื่อว่าไชโย นะโมพุทธายะ สวากขาโต ภะคะวะตาธัมโม ฤกษ์ตายามดี พระพุทธชัยศรี มโหระฤกษ์ ถืกหน่วยชื่อว่าไชโย นะโมพุทธายะ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ ฤกษ์ตายามดี พระพุทธชัยศรี มโหระฤกษ์ ถืกหน่วยชื่อว่าไชโย นะโมพุทธายะ ข้าแต่บันไดแก้ว ข้าขอทองเที่ยวถึง อย่ามีกำเบ้น บัดห้าตีนสุนตอง ยมมายิงใส่ขึ้นเทิงเฮียน ตาตีนถูไต อย่าจะมีบาปให้ น้ำเสียงทำตีน เจ้าพุทธูลุนา สองบุตรตา เจ้าบ่มีพ่อ มีแต่สองแม่เลี้ยง สองเจ้าจังได้มา ยามมาเด็กน้อยขึ้นทั้งเทิง ให้เจ้าเบิ่งเด้อ อย่าสิได้ขาดลัดลมขาหัน ให้เบิ่งเอา ยามมาฉี่ขโมยขึ้นเทิงเฮียน ให้เจ้าไล่เขาเด้อ ให้เจ้าไปกูขว้างสองอาสาเจ้าของนั่นให้ตื่นมา ยามมาเงินคำเขาเทิงเฮียนเจ้าอย่าไล่เด้อ ให้เจ้าอ้ออ่อนเบาผ้าเขาใส่บ่อนนอนนั่นเถิน เหยียบบัดหนึ่งเงินหมื่นไหลเข้ามาห้อง เหยียบมานำเด้อ เหยียบบัดสองเงินแสนไหลเข้ามาเต้า เหยียบบัดสามสร้างมาเข้ามาโฮม เหยียบบัดสี่ท่าสีท่าสาเข้ามาซอย เหยียบบัดห้า ความเจ็บไข้เฮียนนี้บ่ให้มี เหยียบบาดหกให้พ้นพันธนาน เหยียบบาดเจ็ดให้เป็นหัวหน้าหมู่ เหยียบบาดแปด เหยียบบาดแปดบาดเก้า เงินไหลเข้าเฮียนมื้อละล้านสองล้าน มา